ए मा कहि दे छाड़ी दे जे आधार कार्ड सुनबो की वोट फोटो सुनबो की राशन कार्ड सुनबो की जने छुआ छुआटा हे जे सुनबो ए मा से छुटिया वाला कहि दे शुरूटा नहीं सुनबो रे आधार कार्ड जमा कर मामू ओए होए मैं कहि दो चपिला ए मा छाड़ दो हां गो मामू मोरा ये रे हां गो मामू मोरा गो ए मामू जाने जाने ना पचार मोनागुर मेला बली पदमपुर मोहर घर आगो तुम्हें भड़ा भड़ी दे सका गो काना घर घुरा भड़ा भड़ी दे सका बोले घर भड़ा नहीं दो मामू हमें भड़ा नेसु हे पर्ची जाओ दे तो बोले बिटला केन दिन हले गोड़ मोनागुर मेला बली हाजी रे पदमपुर मोहर घर कोई सार मिला दे पदमपुर की बात से मसुरा पार से थिलु गई मसरा पाटी दिन 10 बरस काम कोली 10 बरस रे न আমি দুই থর কোলি आ के मास हो जे বর্তমানে না পাটি গই বর্ষ ঢুকলে अब के मास हो जे बोलो का बोली রই খিয়া के मास हो जे बोलो মোনা ঘর মেলা বলি आइला मोटर गोला मोटर केते हेसु फटर फटर सात কথা कुमार हरे रे बैठा होए होए बीटर में हेलुगा दुती आगो दुती ई बुढ़ा ने सेटिंग टिके हेउ थागो जे कमटा सिर मुख मोटा थुतना हो बोली छे जे हां बोली छे मैं भी मानु छे मामू तुमको कहले जे केते सुंदर लागला ना ए मा का हाला देखो हां और गा मर का खर्चे माने दले का भस खर्चे खर्चे डॉलर के जानी जानी न इधर तगड़ी तगड़े की ना वाह तो मोटा पूरा भसो भसो हो जे बोलो मोनागुर मेला बली आगो का है आगो तोरा होला पे हलौ छगो मोटा अंता हसे जे मामू तर स्प्रिंग के किसी काम नहीं दिया तोर इंडिकेटर पूछ के दे मी मामू गो ओह ठीक ठीक है हमें नहीं भूली जीवो ए मा पूरा पुली जे मो केता नहीं जे मगो सत्ता जीवो हां हां पलेट जीवो बोलबो थाना वटे पदमपुर गो जिला वटे बरगड़ पदमपुर मोर घर गो लागु तो से मते डर तोर जिनिस सफा कोबरा करती हेले लोमारा नहीं जाना गो मां करबार के आगो गुटे काम करबो का तमर से सेमिट चा देतो बोले काची देती गो ओई क्या सेमी नेबो हां होरे सेमी ने करी से जे 1 किलो माटा को दमी नेबो ए मा हेलो मारे नी पो मोटा हटा से और मारे रही क्या मुंह पुची हेले हेबो ओ मो पुची हेबी हेली बेटी छाड़ी पड़ो जानी जानी ना पता
কা বলি ভাবলি হয় মোর ঘরের হিটর বলিয়া ভাবলি গো রইকা হিটার ভাবিছো এ মা তোর হিটর লাল করে দিলি দেখবো না দিনারে রাতির ঘরে রইকা বলে গো লড়বো কিবা তোমরটা হ্যাঁ এ মা মুই আগুন হেলা পছাড়ু হেলা খুতামি মামু হ্যাঁ দিনরে কেনটা জানিছো এ মা দিনর ঘর প্রোগ্রাম করছি শুইছি হ্যাঁ রাত হেলে কিন্তু প্রোগ্রাম রা লড়ছি আগো আমরা খালি লড়তা গা বলছিনি গো তোর সঙ্গে ওহে কোটা মোটা নি কেতে কেতে লোমা দেখু যাবি ঢাকাস করে মানে কেচেক করবা মোর জিনিস দেখু যাবি নি মামু গো ও যে মনা গা হেলা কি নে হেলা এ মা হেনতা নেই হয়ে গো কেনতা হবে সে পুরা অরিজিনাল দেখা পুরা অরিজিনাল অরিজিনাল বিগুড়ি দিছি এ মা অরিজিনাল থিসি ডুপ্লিকেট থিসি হ্যাঁ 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 অরিজিনাল কেনতা হিসাবে এসে সেটা এ মা পুরা ইনে থিবাটা পেনার থিবার সেটা করা পড়বা হ্যাঁ সেটা করা কে সেটা হয় না গো মামু ও চলাই দে প্লাই ইউটিউব वाले চলে যাও উঠা আগো চলাতি হ্যাঁ হ্যাঁ হেলে ঠান্ডা দিন কে টিকে মা নাই চলে পারা মুই সতে গো মামু মোটা পুরা গরম বালা সতে কে হ্যাঁ হেন তাহলে পিলা তোমার গিয়ে টিকে চেঞ্জ করো চলো হ্যাঁ? আরে না কহ বলে কথা কলন মামু গো কথা কলন ডলিয়া কথা কলন কি পারে কে ওঠা হই গলু তোর রাসারা হলাবি গো মামু ও তুমি মাই চটিয়া মুই হেমি এলা চটিয়া হ্যাঁ চলো চলা খাওয়া গো হেমা ওরা ছোটিয়া তুমি এমরা মেছা দেখ ওরা ছোটিয়া মাই মেনা রে গাই গাই হই পারবো যে দেখামা তো কেনটা হাসছে ওরা ছোটিয়া আরে না কহ বলে কথা কলন মামু গো কথা কলন পিলা গো কথা কলন রইকা হারি গলা কা করব মোটা জানা রে হরাসি বলবো এ মাম্মি তো নাই হলালের মতে হাই নাই লাগে গো থেকে ওই। আরে না কহ বলে কথা কলন মামু গো কথা কলন পিলা গো কথা কলন পুরানে প্রমাণ হচ্ছে মোর দুটি জনম দুটি জনম পিলা গো দুটির নাম আ বুড়বুড়ি হবা ওই ইচ্ছা মামু গো কথারে কই যে কানা জানিছ মামু এ মা কানা কই দেব গীতাকে গতে হই হই খেতকে খতে হ্যাঁ হ্যাঁ তোর বলিয়া ফুকা লোকে ভাতা দেলে মন নি বুঝ আগো মতে ইনা খাই নাই দেব গো কেন মতে ইনা ভাত দিলে ভাল নি লাগে সতে হে ফটা মনে বাড়ি কে যাও হনা দিয়া দি হামা সতে গো মামু ও হেনা খাবো ভা এ মা দেখলু কেনে কেনা দেলে পিছলে গো মামু হ্যাঁ হ্যাঁ আরে গীত লিখি দিলে সতে আমার খাবে পেন মামু গো আমার খাবে পেন পিলা গো আমার খাবে পেন না কহ বলি কথা কলন মামু গো কথা কলন মামু গো কথা কলন মামু যে মনাগা হেলা এ মা হেলা কিনি বলছ হয়ে গো এন্তারে নে হে মা মা কান্দা নেই হইছে বলছে আগো হ্যাঁ এ মা যে ইনে থেবাটা পুরা অরিজিনাল দরকার পুরা সতে গো মামু হ্যাঁ হ্যাঁ মোনা দুটিকা গো মামু মোনা দুটিকা আরে মোনা দুটিকা গো মামু মোনা দুটিকা গো পিলা মোনা দুটিকা রে বনে লেখা হইছি একা লেখা হইছি একা মামা ও এটা সে ধরে যেন কৌধুরী যে শুনিছিল এ মা হেনে গাই হ্যাঁ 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 এইখানে শুনি হ্যাঁ বল দউছে এ মা মুলা সাগ এ মোনা দুটিকা গো মামু মোনা দুটিকা গো পিলা মোনা দুটিকা এ গুপ্তা বন্দা বনে লেখা হইছি একা লেখা হইছি একা
যে আসি পারু সে গোড়ারি সে পারে যা মনা দুটি কাগো বাবা মনা দুটি কাগো পিলা মনা দুটি কা এ গুপা বুন্দা মনে লেখা হেইছি একা দেখো লেখা হেলা কা माटा भी नहीं हेला माँ बुआ बोले मोर खट खसरा सीसी ने बुआ क्या खसराबू ए तोरा के हे तोरा के होय ए माँ हंता खोट बोले बुहाल के ना मसल सते गुमामो असरा पड़ माँ ते केनता हला पिया केनता हला पूरा ओरिजिनल तो काय मते गो हंता के हां ते ओरिजिनल कहे नहीं छड़बो मामो बोलबो सते गो छारमी मते तो विश्वास नहीं लागे मामो ई बा केनता नहीं लागे तमे हंता हो मोसर ओधा बटे छाड़ी दसो जे किनी हमरे उधर को आपन नहीं छाड़सो मुई नहीं छाड़ले हां आ कहनी रहा हां ये मोर दाढ़ी वाला भाई के छाड़मी सते गो मामो को ना बाबू रहा जेना गो मामो कोना कहि देबो हंता हेले हां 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 ओए ए सोना सोना सुगा जना सोना सोना सुगा जना दई करी तुमार मना गो दई करी तुमार मना सोना सोना सुगा जना सोना सोना सुगा जना दई करी तुमार मना गो दई करी तुमार मना शिवाला जात बरले हंगा गुटे गुटे कर पलाता बले हेला के हां हमर त डांट दिन मन नि नबला का करबो ठीक है सोना सोना सुगा जना दई करी तुमार मना दई करी तुमार मना नागा कहि दे को मामो ए माँ तुम पूरा लेखू छे गोल्ड गोल्ड लिखनी हां हिंगुला ग्राम रे मामो हिंगुला ग्राम रे मामो जन्मगर से ही थाना सुन सुन सुगदना तोहर माँ बुआ ना कहबू तोर छुआ पिला ना कहबू तोर घोता ना भी कहबू छी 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 कथा कहि देलो कहला जे अरे मोर मुंसा लगे लगे कहमे ए माँ तोर घोता ने कोले ले निछाने तगु मामा सुरस गंधर्व पिता सुन सु बसु जना सुन तु बसु जना सुन सुन सु जना तई कर तुमार मना तई कर तुमार मना मोहर माता जन्म बचे थरे जन्म हिल से सठरे गुमामो बहने हमर मनसा ना सुनबो त ए मां तोर मुनसो ना कहबू तोर छुआ पिला ना भी कहबू ना गुमामो मोर मनसा पछे कर कहले चका बचे गिरी ए मां को बार भी देखमा भी केनता हले गुमामो में लड़ी बड़ी गुरी बिहाई छे होय ये मोर मनसा ना केनता के घर में ए मां को तो कर देखमा मोर मनसा ना जे तीन कुड़ी बस पत्थर फटा तीन कुड़ी तो तीन कुड़ी केते हसी तीनटा कुड़ी के हां कुड़ी 40 कुड़ी 60 10 20 साल 70 आलाम रे जन पत्थर फटो थले जन ओह शत्रुघ्न हाय बुआ गो हाथी ले तोरा ला घंटा पूरा हंता है अच्छे गो हां
তোর গলা মন হেন্তা হয়েছে যে না গো মামু ও মোর মন ছনা কহি দেমি পিলা এ মা হ্যাঁ। কাকে নাই কহবে দেখো কাকে কেন্দা করে আর হে গুরু মালা কেন্দা কইছো হনে আ হে গুরু তো এটা গালা লাগা কাছে যে কহসু এ মা তোর ভাগে গলা কি লাগে হইছে না পরব মোহরপতি পরব মোহরপতি শুণ শুণ সুজ্ঞজন শুণ শুণ সুজ্ঞজন মামু তাঙ্ক অଛୁ দুই পুত্র কলি যে মুই জনম কলি যে মুই জনম দুইটা পিলা পাইছিলি গো মামু ছিরে দেখিয়া দেখি যে বলছে হয় ই গান লোকে ভোকা বলছে তুই হ্যাঁ কা হলা যে সব পচরা যে গুটা গুটা করে মুমরা ভাললে জানি তুই ঠকি ঠকা করে গল্প লাগা হটা নি হে পারে সতে গো মামু তোর জেরক্স কপি করে দেমি সতে মামু এটা আর বেলা দুটি অলগা দুটি নাই মামু বড় মেশিনে বলো হ্যাঁ হ্যাঁ ছাড়ি রে মগো ধবা খলো কারো যে মোহরি সন্তান শোনা গো মোহরি সন্তান শোনা শোনা শুন সুজ্ঞজন দই করে তোমার মন গো দই করে তোমার মন দে হেলে মুই তমগো কথাটে পচরামি মামু কি মামু? যদি কহি দেব হ্যাঁ গোটা জিনিস দেব দেব হ্যাঁ সলিড দেবে দেব বলে দেছে মুই জবাব করো দেবে দেছে লাল রঞ্জালি করে দেছে না গো লোঠন চলাসো আমকো আধারে দেব বলে ভালো হবে এ না গো মামু ও এতি ভিতরে আমাদের কে উঠে রাখুতলা এই রাত্রি বেলা বলছে তুমি নাই জানবা এই দেখো তো পিলা শুই পড়িছিলে এ মা হে মোর ভাই করোনা পেছে